안녕하세요. 백세 영어입니다. 오늘도 냉장고를 들여다볼게요. 지난 영상을 통해서 요새 나오는 과일 이름 많이 외워두셨나요? 그래서 냉장고를 여실 때마다 아니면은 마트에 가실 때마다 보이는 과일들을 영어로 이렇게 한 번씩 얘기해 보세요. 오늘은 채소 이름으로 냉장고를 탈탈 털어보겠습니다. 자, 첫 번째 채소라는 말은 vegetable 이렇게 읽는데요. 요 비읍으로 표시되는 이 첫 소리는 영어에서 V이기 때문에 유의해서 발음해 주셔야 되겠죠. 자, V 발음 아시죠? 네, 한번 해보시겠습니다. vegetable. 네, ve의 강세가 있기 때문에 쭉쭉쭉쭉 이렇게 내려오는 식으로 읽어주시면 돼요. 한 번 더요. vegetable. vegetable. 네, 여러분 배지밀이라는 두유 이름 아시죠? 그냥 우유랑 다른 점이 있다면 그냥 우유는 소의 젖을 짜서 나오는 동물성 우유죠. 자, 그런데 배지밀은 어떤가요? 콩에서 짜서 나온 식물성 우유가 되는 거죠. 그래서 콩은 엄밀하게 말하면 채소는 아니에요. 하지만 동물이 아니라 식물에서 만들어진 우유다라는 의미에서 채소에 해당하는 이 vege를 가지고 오고 그 다음에 우유라는 뜻의 milk죠. 거기에서 밀을 따와서 배지, 밀 이렇게 이름을 지은 것 같아요. 그러니까 소에서 나온 우유가 아니라 식물에서 나온 우유다라는 의미가 되는 거죠. 그러나 정확히는 vegetable은 식물이 아니라 채소, 야채라는 뜻입니다. 다시 한번 읽어볼게요. vegetable. 네, V 발음 유의하셨죠? 네, 안 하셨으면 다시 한번 읽어볼게요. vegetable. 네, 잘하셨어요. 자, 그 다음에 토마토는 영어로 tomato. 네, 영어를 한번 보세요. 아마도 여기까지가 토고 여기가 마고 여기가 토가 되겠죠. 그래서 영어 그대로 이제 우리식으로 읽는데요. 영어로는 토마토 이러지 않고 지금 들으신 것처럼 tomato 이렇게 읽습니다. 이 T는 A와 O, 즉 모음과 모음 사이에 있기 때문에 이렇게 모음 사이에 있는 T는 리을 소리 비슷하게 굴려서 소리를 내죠. 그래서 tomato 하셔도 물론 되지만 이 리을 부분, T 부분을 굴려서 리을로 발음해요. 한번 해보실게요. tomato. 네, 이쪽을 확실하게 강하게 읽어주셔야 됩니다. 이쪽에 강세가 있어요. 자, 한 번 더요. 토마토는 영어로 tomato. 네. 자, 그러면은 우리 채소와 과일은 사실 하나만 가지고 이야기할 때도 있지만 예를 들어 뭐 토마토 여러 개 이런 식으로 여러 개를 놓고 말해야 되는 상황도 있어요. 그렇기 때문에 여기다가 s를 붙인 발음도 한 번씩 연습을 해볼게요. 자, 채소를 여러 개 갖다 놓고 이야기할 때는 vegetables. 네, 발음 어렵지 않습니다. s가 붙어서 그냥 s만 붙여주시면 돼요. 자, 그럼 토마토가 여러 개 있을 때는 tomatoes. 네, 여기도 마찬가지죠. 발음이 변형되지 않았어요. 그냥 스 하는 소리만 끝에 붙여주시면 됩니다. 자, 그럼 가지는 영어로 뭘까요? eggplant. eggplant. 어머나 어머나, 여기 보시니까 egg가 보이시죠? 네, egg 하면은 달걀이란 뜻입니다. 가지인데 웬 달걀? 게다가 가지는 시커멓고 달걀은 하얀데 색깔도 다른데 어떻게 가지에 달걀이란 말이 들어갈까 궁금하시죠? 예, 우리는 보통 이렇게 길쭉한 가지를 먹지만 서양에서는 이렇게 동글동글한 가지를 먹기도 하는 모양이에요. 언뜻 보면은 어떠세요? 예, 큰 달걀처럼 생겼잖아요. 예, 그래서 그러는지 가지 그러면은 영어로 egg, 달걀이 들어간 eggplant 이렇게 이야기를 합니다. 자, 다시 한번 읽어보실게요. eggplant. 네, egg는 달걀이란 뜻이고 plant는 식물이란 뜻이에요. 동물의 반대 식물이란 뜻입니다. 자, 그럼 여기도 s를 붙여볼까요? 그러면은 t 다음에 붙는 s는 t와 s가 한꺼번에 ts 하고 발음되는 거 아시죠? 예, 그래서 eggplant 하시면 되겠어요. 자, 따라해보세요. eggplant. 네, 가지 여러 개일 때 s를 붙여서 발음하시는 거예요. 한 번 더요. eggplants. 네, 우리나라의 길쭉한 가지 말고 아까 보셨던 동글동글한 그 서양의 가지를 상상해 주세요. 자, 그 다음 콩나물은요. 콩나물은 콩에서 싹을 틔워서 먹는 거잖아요. 그래서 콩을 의미하는 bean이 앞에 오고요. 싹이란 뜻의 sprout을 집어넣습니다. 그런데 콩나물이야말로 진짜 콩나물 한 가닥만 먹는 경우는 거의 없죠. 예, 콩나물을 이렇게 수북하게 먹게 되기 때문에 반드시 여기에 s를 늘 붙여서 발음하셔야 됩니다. 그래서 t와 s가 있으니까 바로 여기가 t
하고 발음이 되겠죠. 자, 그럼 읽어볼게요. bean sprouts. 네, 뒷부분 이 단어는 sprouts. 네, ou가 아우 소리 나는 거 아시죠? 자, 다시 한번요. bean sprouts. 네, 이걸 보고 읽으셔도 되지만 귀로 익히는 영단어는 이렇게 귀로 듣고 아 이게 콩나물이야 이렇게 알아들으신다든지 아니면 콩나물을 보셨을 때 아 저건 빈 스프라우트야 이렇게 말하실 수 있는 것을 훈련하는 데 더 목적이 있거든요. 네, 그러니까 영어는 참고만 하시고 소리로 말로 하시고 귀로 알아들으실 수 있도록 그 훈련에 집중하시면 좋겠습니다. 자, 다시 한번요. 콩나물 bean sprouts. 네. 자, 그 다음 양배추는요. cabbage. 네, 요 G 발음 주의해 주세요. cabbage 하고 G가 너무 크면 안 돼요. 예, 살짝 발음해 주시면 되겠어요. 다시 한번요. cabbage. cabbage. 네, 끝에 A-G-E로 끝날 때는 is 하고 끝나는 거 알고 계시죠? 예, 그래서 여기까지가 cabbage 이렇게 읽혔던 겁니다. 자, 다시 한번 읽어볼게요. 양배추, cabbage. 네, 예전에 저희 엄마는 카베스, 뭐 샐러드 해 먹자 뭐 이런 식으로 캐비지를 카베스 이렇게 발음을 하셨어요. 아마도 일본식 영어인 것 같아요. 자, 그럼 우리가 김치 담글 때 쓰는 그 배추는 양배추랑은 또 생긴 게 다르죠. 예, 그 경우는 어떻게 부르냐면 Chinese cabbage 이렇게 부르는데요. 보시면 여기 cabbage란 말 여기서 사용되었던 양배추라는 뜻의 cabbage가 있고요. 그 앞에 중국의라는 뜻인 Chinese라는 말이 붙어 있어요. 아마도 서양 사람들은 이런 양배추 우리가 알고 있는 그 동글동글한 공처럼 생긴 그 양배추를 먼저 먹기 시작했겠죠. 그런데 중국 사람들이 미국에 건너오면서 중국식 배추 그 사람들이 먹는 중국식 배추를 가져왔던 모양이에요. 그러니까 서양 사람들 눈에는 그 중국식 배추가 특이하게 보였겠죠. 그래서 우리가 먹는 양배추 비슷한데 저건 길쭉하네. 저거를 중국 사람이 주로 먹으니까 에이, Chinese cabbage라고 부르자. 이렇게 된 것 같아요. 아무래도 중국 사람들이 우리나라 사람들보다 먼저 미국에 진출해서 그 동양의 문화를 전했기 때문에 동양 문화 하면은 미국 사람들은 아마도 중국 문화 이렇게 생각하는 경향이 있는 것 같아요. 그래서 동양스러운 어떤 것에 Chinese라는 말을 붙이는 경우가 참 많습니다. 자, 그러면 우리가 먹는 길쭉한 배추, 즉 김치 담그는 배추는 영어로 이렇게 얘기해요. Chinese cabbage. 한 번 더요. Chinese cabbage. 네, 여기 띄지 말고 읽어볼게요. Chinese cabbage. Chinese cabbage. 네, 처음에 차는 CH니까 입술 살짝 내밀어 주시면서 발음해 주시면 좋겠어요. 이 Chinese란 말은 그 중국 음식점에서 가끔 보실 수 있을 거예요. 네, 오늘 혹시 외식하실 일이 있다면은 중국 음식점에서 이 Chinese라고 써 있는 부분을 한번 찾아봐 보세요. 자, 그렇다면 이것도 여러 개일 때는 어떻게 읽나 볼게요. 여기다가 S를 붙이면 cabbages. 네, 아까는 G를 아주 조용하게 발음했어야 되잖아요. cabbage. 요렇게요. 그런데 여기 S를 붙이는 순간 얘가 소리가 커져도 돼요. 자, 그래서요. cabbages. cabbages. 네, 그렇다면은 배추, 우리가 먹는 배추도 마찬가지겠죠? 네, Chinese cabbages. Chinese cabbages. 네, S가 붙지 않았을 때는 cabbage. 네, 이렇게 아주 가볍게 G 소리가 들리다가 S가 붙었을 때 cabbages. 네, 이렇게 대놓고 제대로 G 소리를 내주시는 겁니다. 자, 그러면 우리가 깍두기 담가 먹는 기다란 무 역시 Chinese란 말을 붙여서 발음을 합니다. 그냥 무는 radish. radish. 네, 쉬 발음은 가볍게 발음해 주세요. 그 앞에 중국의를 뜻하는 Chinese를 붙여서 우리가 먹는 길쭉한 하얀 무를 의미하게 됩니다. 자, 여러분들도 다시 읽어볼게요. Chinese radish. Chinese radish. 네, 그러면은 서양 사람들이 먹는 무는 도대체 어떻게 생겼길래 우리가 먹는 무를 이렇게 따로 불러야 되나 생각하시죠? 네, 보통 서양 무 하면 이렇게 동글동글하게 생긴 당근 비슷하죠? 예, 그런 무를 의미해요. 순무 비슷하기도 하죠. 예, 동글동글하게 생긴 게요. 다만 이게 겉에가 이렇게 사과처럼 빨간데요. 속에는 사과랑 똑같이 겉에만 빨갛고 속에는 하얗습니다.
그래서 요거를 옆으로 송송송 썰어서 샐러드에 이렇게 뿌려 놓으면은 이렇게 동그란 그 빨간 동그란 것들이 이렇게 보여서 굉장히 예쁘죠. 예, 그래서 이런 것들을 주로 radish 이렇게 이야기를 하기 때문에 우리가 깍두기 담가 먹는 그 긴 그런 하얀 무는 Chinese란 말을 붙여야지만이 구분을 해서 이야기할 수가 있어요. 그래서 여러분들이 만약에 서양 사람들에게 우리의 문화를 전달해 주기 위해서 뭐 깍두기 만드는 법을 설명한다든지 아니면 해외에 나가셨을 때 깍두기를 직접 이렇게 만들어서 서양 사람들한테 보여주고 싶을 때 재료를 사셔야 되잖아요. 예, 그때는 가서 radish 주세요 하고 radish를 찾으시면 방금 보셨던 그 빨간 무를 줄 가능성이 있고요. 예, 우리가 쓰는 그 무를 원하실 때는 이렇게 Chinese radish 이렇게 말씀하셔야지 찾을 수가 있을 거예요. 자, 그 다음 당근은요. carrot. carrot. 네, 캐까지는 그대로 우리가 배운 대로 읽히는데 이 어가 그냥 하고 힘이 빠진 소리 있죠? 예, 그 소리로 발음해 주셔야 됩니다. 자, 다시 한번요. 당근, carrot. carrot. 자, 그렇다면 여기도 여러 개를 뜻하는 식으로 한번 연습해 봐야 되겠죠? Chinese radish는 여기다가 s를 붙일 때 그냥 s를 붙이지 않고 es를 붙입니다. 그러면서 발음이 radishes 이렇게 발음이 돼요. 자, Chinese까지 붙이면 너무 기니까 여기만 연습해 볼게요. radishes. radishes. 네, 그러면은 Chinese 붙여봅니다. Chinese radishes. Chinese radishes. 네, 그 다음에 carrot의 경우는 t로 끝나니까 s를 붙이면 그렇죠. t 하고 끝나겠죠. 자, 그래서 당근이 여러 개 있을 때는 carrots. carrots. 네, 그렇게 읽으시면 되겠어요. 자, 그 다음에 양파인데요. 네, onion 이렇게 읽으시면 됩니다. 보통 onion 하거나 onion 이런 식으로 우리말로 표기할 때가 있는데요. 예, 그렇게 길게 느려서 발음하지 마시고 예, 짧게 그냥 onion 하시면 돼요. 해보실게요. onion, onion. 네, 이 단어를 보시면 어디로 봐도 onion처럼 읽을 것처럼 생기지가 않았죠. 예, 이 단어는 파닉스 규칙을 많이 어기고 있습니다. 그러니까 o가 우리가 배운 소리를 내고 있지 않아요. 그래서 이렇게 규칙에 어긋나는 단어들은 그냥 이렇게 통째로 알아두셔야 되는 거예요. 자, 다시 한번 해볼게요. 양파, onion, onion. 네, 그 다음에 상추를 들어가 볼게요. 사실 상추도 굉장히 종류가 많죠. 우리 시장에만 가봐도 뭐 꽃상추, 청상추, 홍상추 해가지고 상추 종류만도 여러 가지인데 그 모든 것을 다 그냥 아우러서 이렇게 lettuce 하고 말합니다. 자, 한번 해보세요. lettuce. 네, 첫 글자가 L이니까 하고 준비하셔야 되겠죠. 자, 다시 한번요. lettuce. 네, 혹시 영어를 눈여겨보신 분이라면 또 의문이 드실 수 있을 거예요. 이때 리을은 아마도 이 t를 굴려서 했나 보다. 네, 여기까지는 알겠다 하시겠는데 문제는 이 u죠. u는 기본적으로 소리가 나고요. 그 다음에 우 소리가 나고요. 그 다음에는 유 소리가 나요. 요 세 가지 소리가 많이 나는데 그 중에서 물론 제일 많이 나는 거는 어죠. 이 단어의 경우는 이 유가 아주 특이하게도 하고 약화된 발음으로 나고 있어요. 자, 다시 한번 해볼게요. 상추 첫 소리 L 발음인 거 유의해 주세요. lettuce, lettuce. 네, 그렇다면 이것도 여러 개로 한번 발음해 보겠습니다. 양파에 s를 붙이면 onions, onions. 네, 간단하죠? 그냥 스만 붙여주시면 되겠어요. 자, 그런데 여기는 조금 변형이 돼요. 여기 이미 스로 끝나고 있는데 또 스를 붙이면 lettuce 이렇게 읽으셔야 되잖아요. 예, 발음이 듣기에도 힘드시죠? 예, 저도 발음하느라 지금 힘들었는데요. 그렇기 때문에 스 하고 발음하는 이 어려움을 방지하기 위해서 lettuces 이렇게 여기다 이 소리를 넣어줍니다. 예, 한번 여러분들도 해보세요. 상추 여러 개를 보았을 때는 lettuces, lettuces. 네, 조금 이 뒷부분이 변형되기 때문에 유의하셔야 될 것 같아요. 자, 상추 한 장은 lettuce, lettuce. 상추 한 장일 수도 있고요. 아니면 상추 한 송이일 수도 있어요. 예, 그러나 그 송이가 여러 개이거나 아니면 장을 한 장 한 장 다 뜯어서 여러 개로 보일 때는 여기 s를 붙이면서 발음은 lettuces, lettuces.
네, 이렇게 바뀐다는 점 유의해서 연습해 주시면 좋겠어요. 자, 마지막 버섯입니다. 버섯은 mushroom이에요. 한번 따라해 보세요. mushroom, mushroom. 네, mush 하고 sh 하는 소리 아시죠? 거기에다가 room 하고 연결하시는데 이때 리을은 보시는 것처럼 R 발음이에요. 그래서 mushroom 이러시면 안 되고 혀가 입천장에 가능하면 닿지 않도록 해서 이 리을을 들어가시면 돼요. 자, 그거 유의하시면서 다시 한번 읽어볼게요. 버섯, mushroom, mushroom. 네, 영어는 쉽죠? 그대로 읽습니다. mushroom 하고 읽으시면 돼요. 자, 그럼 여기도 s를 붙여볼게요. mushrooms, mushrooms. 네, 버섯이란 뜻입니다. 자, 이번에는 그림을 보고 저를 따라 말해보시는 연습을 해볼게요. 야채류는 아까도 말씀드린 것처럼 여러 개로 말해야 되는 경우가 많이 있기 때문에 여기서는 s를 붙여서 그 야채 여러 개라는 의미로 발음하는 것을 연습해 볼게요. 그림으로는 하나가 나와 있더라도 여러분 머릿속에는 여러 개다라는 생각을 하시면서 따라 읽어보시면 되겠습니다. 자, 그럼 시작해 볼게요. onions, onions. Chinese radishes, Chinese radishes. Mushrooms, mushrooms. Lettuces, lettuces. Carrots, carrots. Cabbages, cabbages. Bean sprouts, bean sprouts. Eggplants, eggplants. Chinese cabbages, Chinese cabbages. Tomatoes, tomatoes. Vegetables, vegetables. 자, 이번에는 여러분들이 기억나는 대로 한번 영어로 먼저 말씀해 보세요. 잘 기억이 안 나시면 오늘 영상 앞뒤에 있는 여러 연습 자료들을 충분히 연습하신 후에 지금 말고 나중에 퀴즈 풀듯이 해보시면 재밌으실 거예요. 이 구간을 바로 찾아오실 수 있도록 댓글에 제가 시간을 찍어 놓도록 하겠습니다. 그림을 먼저 보여드리고 여러분들이 맞히실 시간을 잠깐 드린 후 제가 말해보도록 하겠습니다. 여기서도 역시 여러 개를 뜻하는 s를 붙인 발음으로 한번 맞춰보세요. onions, Chinese radishes, mushrooms, lettuces, carrots, cabbages, bean sprouts, eggplants, Chinese cabbages, tomatoes, vegetables. 자, 이번에는 여러분들이 반복해서 들으실 수 있도록 5번 반복해 보겠습니다. 채소, vegetable, vegetable. 토마토, tomato, tomato. 가지, eggplant, eggplant. 콩나물, bean sprouts, bean sprouts.
양배추, cabbage, cabbage. 배추, Chinese cabbage, Chinese cabbage. 무, Chinese radish, Chinese radish. 당근, carrot, carrot. 양파, onion, onion. 상추, lettuce, lettuce. 버섯, mushroom, mushroom. 채소, vegetable, vegetable. 토마토, tomato, tomato. 가지, eggplant, eggplant. 콩나물, bean sprouts, bean sprouts. 양배추, cabbage, cabbage. 배추, Chinese cabbage, Chinese cabbage. 무, Chinese radish, Chinese radish. 당근, carrot, carrot. 양파, onion, onion. 상추, lettuce, lettuce. 버섯, mushroom, mushroom. 채소, vegetable, vegetable. 토마토, tomato, tomato. 가지, eggplant, eggplant. 콩나물, bean sprouts, bean sprouts. 양배추, cabbage, cabbage. 배추, Chinese cabbage, Chinese cabbage. 무, Chinese radish, Chinese radish. 당근, carrot, carrot. 양파, onion, onion. 상추, lettuce, lettuce. 버섯, mushroom, mushroom. 채소, vegetable, vegetable. 토마토, tomato, tomato. 가지, eggplant, eggplant. 콩나물, bean sprouts, bean sprouts. 양배추, cabbage, cabbage. 배추, Chinese cabbage, Chinese cabbage. 무, Chinese radish, Chinese radish. 당근, carrot, carrot. 양파, onion, onion. 상추, lettuce, lettuce. 버섯, mushroom, mushroom. 채소, vegetable, vegetable. 토마토, tomato, tomato. 가지, eggplant, eggplant. 콩나물, bean sprouts, bean sprouts. 양배추, cabbage, cabbage. 배추, Chinese cabbage, Chinese cabbage. 무, Chinese radish, Chinese radish. 당근, carrot, carrot. 양파, onion, onion. 상추, lettuce, lettuce. 버섯, mushroom, mushroom. 자, 오늘 야채는 반만 다루었는데요. 다음 시간에 오늘 못 다룬 나머지 야채들 이름을 더 배워보도록 할게요. 다음 영상에서 또 만나요.